안 돼? 나 지금 미쳤어요. 텐션 미쳤어요. 모르는 강아지 만나다가 아는 강아지 친구 만나서 너무 신나요. 나 잡아봐라. 언니 잡으러 간다. 우리 같이 놀자. 잡혀줄 줄 알았지? 메롱. 쟤 뭐야? 왜 저래? 나 역시 아는 친구를 만나야 신나는 것 같아. 히, 열심히 뛰어노니까 기분 좋은데? 근데 여기 어디야? 엄마 우리 방금 전까지 재밌게 놀았잖아. 나 무서워.